过来，他妈他越拖越紧了，我发现他。过来，你过来，我看他越拖越紧了，好像动不起来了，真的。缆绳就断掉了，对的，就是缆绳断掉了，才把那个他们氧气管挡低了，刚才。氧气管打断了，要不要把枪头拿过去？那边已经断了，断了，给接了，接到拿不过来了。货轮来收了，货轮这个钢丝在这转过去。沟通好了，让那么快几个头人帮我来了。Cepat kali harusnya sampai putus tali towing. Bahaya. Apa lah ini udah buat. Oke lah, nanti kita lanjut. Sekarang udah selesai.